నమస్తే అండి. ఇప్పుడు మనం పొడి దగ్గరికి వచ్చేసి చక్కని గృహ వైద్యాన్ని తెలుసుకుందాం. మొదటగా పెద్ద కరక్కాయలు, సొంఠి, చిట్టి కరక్కాయలు, పిప్పళ్ళు, మిరియాలు. పెద్ద కరక్కాయలను తీసుకుని వీటిలో ఉన్నటువంటి గింజల్ని మనం వేరుపాటు చేసుకోవాలి. ఈ పై పెచ్చును మాత్రమే వాడుకోవాలి. వీటన్నింటినీ చక్కని పొడిలా మనం దంచి పెట్టేసుకోవాలి. నెమ్మదిగాను మనం చేసి పెట్టుకోవాలి. ఈ పొడిని ఒక సీసాలో కానీ ఒక డబ్బాలో కానీ మనం నిలువ చేసుకుని ఉంచుకున్నట్లయితే కనుక ఎప్పుడు దగ్గుగా అనిపిస్తే కాస్త తేనె వేసుకొని కలిపి తీసుకోవాలి. కాస్త తగినంత తేనె తీసుకొని ఈ విధంగా కలిపేసుకున్నట్లయితే కనుక ఈ కలిపినటువంటి మిశ్రమాన్ని చిన్నపిల్లలకైతే కనుక ఈ మాత్రం 3 పూటలు పెట్టినట్లయితే త్వరిత ఉపశమనం అయితే లభిస్తుంది. పెద్దవాళ్ళకు ఈ మోతాదులో ప్రతి పూట భోజనానికి ముందు కానీ భోజనానికి తరువాత కానీ తీసుకోవచ్చు. ఈ యొక్క లేహ్యం తీసుకోవటం వల్ల అంతటి మొండి దగ్గైనా సరే ఇట్టే తగ్గిపోతుంది. వీడియో చూసినందుకు చాలా ధన్యవాదములు. వీలుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్నటువంటి బెల్ బటన్ని క్లిక్ చేయండి. ఈ యొక్క లేహ్యాన్ని ఖాళీ కడుపుతో తీసుకున్నట్లయితే కనుక తగినంత ఫలితం మనకి ఉంటుంది. నమస్తే అండి. ఇది దగ్గు మందు నాన్న.